Egal der Samstag, geil! Melanie Loka, da hey! Guck, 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 guck! Guys, I'm here to Samar, hey, come back to the team! Da ist er, oh, Hello, bondhu kol. Eta moi goi asu mur sikhon school 6th pora jot neki high school neki situ golden jubilee 50 bosor situ golden jubilee pata hoy tat mane matise apnaloke video ta ekdom hekor lage sabo aru aji dekha apnaloke nahargori school to guys ahi palo mur logor bur ahi pale etia ahi palo mur logor bur ahi pale etia ekhon bike ote jam ami এই গাড়িতে যাম সব গাড়ি ড্রাইভার একদম মানে আমার একটা আমি এটা যাম আর এইখান বাইক করতে গাড়ি তো ও চলো এটা ভিডিও তুলে মার দিব এটা ভিডিও তুলে একবার হু বলো কি দেখাই সব তো গাইস এটা কই আছো আমি এটা কই আছো তিনজন তিনজন এটা বাইক তিনজন আমি গাড়ি দিব উঠলে আমি এসে আমি বাদ দি আরু তো বড়খনের কারণে লব লেট হই গল ইসপেশালি মজা করে আছো মানে লগৰ জনীৰ মানে কিবা লবা কৈছে Six tips lah bagus sih. Hei gol. Kita mau gue sih. Is kata garip ya gol. Tuh guys kondisi ini kayak ini kamu. Very serious. Harap. Oke oke asta ya. Dera dera. Asta. Tuh bukan tadi. Oh bay, yar pani dekho. Sira bitha. Oh. তো গাইজ ফাইনালি আমি এইফালে নহরগুড়ি ঘাট হাই সেকেন্ডারি স্কুলত য'ত নেকি মই পঢ়িছিলোঁ আৰু এটা এইফালে আছে পানী টেংকিটো আপোনালোকে দেখা পাইছে এইফালে ওপৰত আৰু এইফালে গাড়ীটো ৰখাই থৈ দিলোঁ আমাৰ গাড়ীখন তো এইফালে চাওক আপোনালোকে আজি গল্ডেন জুবলিৰ কাৰণে ডান্স কৰিছিল চাগে সেইকাৰণে পূৰা সাজি কাছিল এণ্ট্ৰি কৰিলোঁ নাও মানে এতিয়া সভাতলিত যাম চ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি কি হ'ব চ' লেটছ চি দেখতে হে কি হ'তা হে মানুহ আছে বিউটিফুল বিউটিফুল গাৰ্লছ সেকেণ্ড গেট ইফালে তো ইয়াত মানে শিক্ষকসকলক সন্মানিত করা হয়েছে তো বান বন্ধুসকল আপোনালোকক বেছি দেখাব নোৱাৰিলোঁ কাৰণ আমি যিটো টাইমত গৈছিলোঁ সেই টাইমত যোৱালৈকে সেইটোৱে লাষ্ট পাৰফৰ্মেন্স আছিল তাকো যেনে তেনে দেখা পালোঁ মানে দেখিলোঁ তো ভিডিঅ' কৰিব পালোঁ যেনে তেনে তো এইখিনিয়ে যিটো প্ৰগ্ৰেম দেখালোঁ আপোনালোকক সেইখিনি অলপ লেটকৈ গৈ পালোঁ সেইবাবে অলপ মানে আধৰুৱা হৈ গ'ল ভিডিঅ'টো ভিডিঅ'ৰ ক্লিপটো তো চাওক কেনেকুৱা লাগে তো ই হৈছে নাহৰগুৰিৰ এজন ছাত্ৰ যিনি এটা গীত পৰিৱেশন কৰিছে তো আপোনালোকে চাব কেনেকুৱা লাগিছে সেইখিনি আৰু আপোনালোকক বেছি দেখাব নোৱাৰিলোঁ অলপ লেটকৈ গৈ পালোঁ বৰষুণৰ কাৰণে তো এইখিনি চাওক পরিবেশন করলে আমি ধন্যবাদ জানাইছো এইবার
रास्तों का हालत तो गाइस ये देखो एक जोकर खत्म हो गया है घर में जाने वाला है घर में जाने वाले हैं अभी हम लोग तो बाय बाय नाहरगुड़ी अभी हमारे कितने जा रहे हैं हम भांग ये वाला हमारे इतने हैं तो गाइस हम लोग अभी जा रहे हैं घर में तो ये रहा हमारा बाइक और अब তখন মই নুঠিলে হত লগত তা লগত আমি না গৈ আরে এটা বিল ওই এটা কই আছে না কই ও এই ভাই এই রাস্তা ও পুলিশ পুলিশ চলো চলো আজা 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 mela dilo ka aata hai kiba hamara gari dekho ek dekhi ek to pe dilo वीडियो को थोड़ा सा भी पसंद आए हो तो लाइक और सब्सक्राइब कर देना और साथ में कमेंट भी कर देना भाई लोग नहीं ना लाइव देखो बहुत बोल ना मुझे नहीं ना लाइव देखो बहुत बोल ना मुझे कुछ नहीं लग रहा है देखो कैसे हाथ ऐसे ऐसे कर रहे हैं उसका आप ठंडा लाइव कैसे की कभी मतलब ना सुनी ना सकिया ये देखो कावासाकी निंजा आ गया हमारा हीरो आ गया मांगने वाले वाले अभी कावासाकी निंजा आ रहा ये ओल्ड मॉडल का हीरो होंडा रेस लग रहा है रेस लगी है सू इधर भाई इधर भाई छोड़ दिया होगा विषय नहीं है क्या पूरी नगले हो गया पूरी नगले पूरी खेला नहीं इस साल बंद होने गले এটা যাই লাগে না বেলে একটু নাই আমার ড্রাইভার চা না আমার ড্রাইভার চা একদম ফুল কন্ট্রোল আমার ড্রাইভার চা আমার ড্রাইভার চা Terima kasih.